รับฟัง ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อศรัทธาตี้ฮับเอาคลื่นพระธรรมเตสนานี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง ขอขอบคุณแม่เดือนเพ็ญ ทิมหว่างเนาะ ตี้ได้มาชมตางเฟซตางไลน์ เป๋นคนแรก ขอบคุณสถานีวิทยุทุกตี้ทุกแห่ง ตี้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง เถิงบ้านเถิงจอง เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นบุญเป๋นกุศลแก่ศรัทธาตี้ได้เปิดเครื่องฮับฟัง เป๋นบุญเป๋นกุศล บุญกุศลเหล่านี้จะปกปักฮักษาเฮาต้านตังหลาย หื้อได้อยู่ร่มเย็นเป๋นสุข เป๋นก๋านสืบทอดอายุพระพุทธศาสนา นำเอาน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ไปน้อมนำไปประพฤติปฏิบัติ อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องไพราชกุมาร มาเตสนาเป๋นลำดับมา วันนี้มาจ๋นเถิงผูกสุดท้ายแล้ว ป้อออกศรัทธาญาติโยมตังหลาย วันนี้มาจ๋นเถิงผูกสุดท้าย ผูกสุดท้ายเกิดเป๋นผูกตี้ 14 จะขอทบทวนในต๋อนตี้ 13 หื้อฟัง ป้อออกศรัทธาญาติโยมตังหลาย หลังจากตี้นางสุจาดาลงมาจากเบื้องบน มาลองใจ๋ สุจาดานี่หมายเถิงเตวดาองค์นึ่ง ลงมาลองใจ๋หน่อโพธิสัตว์เจ้า ว่าหน่อโพธิสัตว์เจ้าเนี่ย จะมีความจริงใจ๋กับภรรยาของตนตี้ต๋ายไปหรือไม่ ก่อนตี้จะจ้วยปิ๊กฟื้นคืนมานั้นน่ะ ไพราชกุมารถูกนางสุจาดาหลอกล่อด้วยมารยาต่างๆ นานา ก็บ่สนอกสนใจ๋ บ่มีความสนใจ๋ อยากจะขอหื้อนางจ้วยจีวิตภรรยาตี้ต๋ายไปเต้านั้นน่ะ จะมาหลอกล่อ จะมาอู้มายาหลอกลวงอย่างใดอย่างใด นางสุจาดาจึงเสี้ยงใจ๋ จึงได้ปิ๊กไปบอกพญาอินตาว่า หน่อโพธิสัตว์เจ้าเป๋นคนมีสัจจะ เป๋นคนมีความซื่อตรง มีความฮักในตั๋วภรรยาตี้ต๋ายไปจริง บ่มีกามราคะพยาบาทต่อคนอื่น พญาอินตาจึงได้ฟังอย่างนั้นก็มีความเข้าใจ๋ จึงได้ลงมาโปรด โดยใจ๊น้ำมนต์อันวิเศษ เสกน้ำมนต์แล้วมาหดหล่อยังร่างของนางสะลีตาคำ นางก็ปิ๊กฟื้นคืนมาเหมือนเดิมเลย หลังจากนั้นพญาอินตาก็แถลงมาจ้วย ตี้มาจ้วยก็ปิ๊กยังเมือง ปิ๊กยังตี้อยู่ของตน ส่วนนางสะลีกองคำตี้ได้ต๋ายไปก็ได้บอกผัวว่า จ่ายมบาลนี่ปาข้าไป ต๋อนตี้ข้าต๋ายใหม่ๆ นี่นะ ปาข้าไปยังศาลาเก้าห้อง อันเป๋นตี้เก็บของกิ๋นของตานของเฮาอะ ตี้เฮาได้ทำบุญหื้อตานไปมีหั้นทุกอย่างว่า จ่ายมบาลก็ไปอ่านรายสารของนางตี้บันทึกไว้ โอ้ นางได้ทำคุณงามความดีไว้นักนี่ วันนี้บ่ใจ้คิวของนางเตื้อว่าอั้นน่ะ นางยังบ่เถิงคาดเตื้อ ในขณะตี้นางทำความดี ไปอ่านรายสารตี้บันทึกไว้ ก๋านได้ทำความดี มีบุญมีวาสนา ได้มีศีลมีธรรม ก็นำบุคคลนั้นไปเกิดในสวรรค์ ก๋านกระตำบาปกรรมชั่วร้าย ก็นำไปสู่อเวจี ต้องได้ฮับความตุ๊กขเวทนา อย่างนี้เป๋นต้น จ่ายมบาลบอกว่า เออ ข้ายังบ่ป๊นขีดตั๋วนี้ จุ่งนำข้าปิ๊กไป นางสะลีกองคำ อู้จ๋ากับไพราชกุมาร บอกไว้ ความเป๋นไปเป๋นมาตี้ได้ประสบเหตุก๋ารณ์ตี้นางได้หัน สาเหตุตี้นางได้ต๋ายไปตี้ไปลู่กิ๋นหมากจุมปูอันเป๋นปิ๊ษ เนาะ โพธิสัตว์เจ้าบอกว่า เออ ผลไม้อันนี้บ่ควรตี้จะกิ๋นเน่อ คนเฒ่าคนแก่เปิ้นบอกไว้ว่ามันมีปิ๊ษ นางก็ลู่กิ๋น ตี้ลู่กิ๋นก็เพราะวิบากกรรมตี้ได้นำมาจาติก่อน คือนางเกิดมาในจาตินึ่ง เกิดเป๋นลูกเศรษฐี มีสมบัตินัก มีแผวจ๊างม้างัวควาย มีทรัพย์สมบัติ โอ้ นักหนาปาป้าน แต่มีใจ๋เหี้ยมโหดโกธา ชอบแจ้งชอบด่าคนอื่น หันเปิ้นทำบุญหื้อตาน อิจฉาเล่าหน้าจ๋าขวัญ มุ้ยปากเข้าใส่หาว่าเปิ้นเป๋นอวดดี อวดมีเงินมีทอง ว่าอย่างนั้น อวดมั่งอวดมี นางผู้นี้หาศรัทธาบ่ได้ หาศรัทธา หาความเจื้อเลื่อมใสในพระรัตนตรัยบ่มีเลย ชอบแจ้งชอบด่าพระผาย บ่ฮู้จักบาปจักบุญ วันนึ่งนางก็เอาเสื้อผ้ามานุ่ง โอ้ เปิ้นหันฮอยหนูกัด ฮอยหนูกัดเป๋นฮูหน่อย โขดละ โขดหื้อหนู จิตใจ๋เหี้ยมโหดทารุณ นางก็เอายาปิ๊ษมาทาตี้ผลไม้ แล้วเอาไปวางไว้ พกผ่อ หนูมากิ๋นเฮ้ย หนูมากิ๋นแต๊ หนูดิ้นพลับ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  นางหันก็เกิดความอินดูว่ะ เนี่ย เต็งมีความอินดู นำเอาหนูนั้นมาหล่อ เอายามาหล่อ เอาน้ำมาหล่อ เออ หนูนั้นรอดต๋าย ด้วยวิบากตี้นางได้กระทำต๋ามตี้นางกระทำในจาตินั้น ต่อมานางก็ได้เกิดมาเป๋นนางสลีจันตาดังกล่าว ตี้นางไปกิ๋นผลไม้ปิ๊ษ ทีนี้บุญตี้นางได้จ้วยหนูไว้ ก็มีเตวดามาจ้วยนาง เอาน้ำมนต์มาหดมาหล่อ เอาน้ำมนต์มาหล่อปากหล่อ หื้อนางกิ๋น แหม นางก็ปิ๊กฟื้นขึ้นมา หลังจากนั้นสองคนก็ได้ปากั๋นเดินทางต่อไป เปื้อจะปิ๊กยังบ้านยังเมืองของหน่อโพธิสัตว์เจ้า ตั้งแต่ออกจากบ้านจากเมืองมา 6-7 ปี๋ บ่ได้หันหน้าป้อหน้าแม่ พระธรรมเตสนาจาดกเรื่องไพราชกุมารต๋อนตี้ 13 ก็จบลงเพียงแค่นี้ วันนั้นนี้มาฟังพระธรรมเตสนาจาดกเรื่องไพราชกุมารต๋อนสุดท้าย ต๋อนตี้ 14 เป๋นลำดับต่อไป ขอขอบคุณแม่หลวงสายฝน แม่จิรพันธ์ โมโป้ พ่อประเสริฐ เยาวายำ และมีภาษาอังกฤษแหมคนนึ่ง ท่านนึ่ง ขออภัยตวย ตี้มาทักทายตางเฟซตางไลน์ ขอขอบคุณและอนุโมทนา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส โพธิสัตโต หังสานะกะรัง อาคัจฉัตวา ราชะเกหัง อายุวิตา มาตาปิตุนัง ตัง ปวัตตติ อาโรเจเสติ สาธโว ดูราสะปุริสะตังหลาย ต่างก็มาขงขวายใฝ่ห้อย ได้อยู่จื้นจ้อยเจยบาน จึ่งหื้อตานบ่ขาด มีศีลสะอาดรักษา ภาวนาค่ำเจ๊า นั่งอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำบาดถ้อย อย่ากาดก้อยหายหนี ดังพระบาลีบทเก๊าว่า ราจะเกหัง อารุหิตวา มาตาปิตุนัง ตัง ปวัตตติ ดังนี้ บัดนี้ โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้า กันปาเตวีน้องเน่าขึ้นผาสาทหอคำ สองมือตำก้มเกล้าไหว้สองเจ้าป้อแม่ แล้วกล่าวแก่กำดีว่า ตั้งแต่ลุกหนีจากลาละพรากไปเมินนาน ยังสุขสบายค่ำเจ๊า บ่โศกเศร้าประก๋านใด ลูกอาลัยบ่แล้วยังป้อแม่แก้วบุญนา บัดนี้นาคืนสู่ยังตี้อยู่หอจันทน์กับสรีสุพรรณยอดซอย นามกล่าวถ้อยว่าสรีก๋องคำ ย้อนกำนำจาติก่อน จิ่งบ่ผ่อนเสียกั๋น หน่อจอมธรรมเจิงเจ้า ได้ต้านเล่าขียาตั้งแต่เก๊าสุดป๋าย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด หื้อต๊าวหอใจ๋ผู้เป๋นป้อ และนางหน่อมารดามีนานาหลายหลาก ตั้งเจ้าพรากปุรีเมินนานได้ 7 ปี๋ เป๋นหมั้นจิ่งสอดดั้นปิ๊กคืนมา กันเจ้าจ๋าเมี้ยนแล้ว สองหน่อแก้วป้อแม่ก็มีน้ำต๋าแผ่หลามไหล เหตุมีใจ๋รักขอด ยังเจ้ายอดบุญมี แล้วก็ไขว่าตี้ตันเล่า ว่าดูราเจ้าน้อยหน่อบุญนา ลูกปิ๊กคืนมารอดแล้ว ยังเวียงแก้วปุรี กับเตวีบุญกว้างสูง ใฝ่อ้างใจ๋หมายไพร่ฟ้าหลายหนุ่มเฒ่า กองหาเจ้าจุคนคน ก๋ำมาดลจักลาก จิ่งได้พรากไกลกลา ป้อนี้นาแก่แล้ว หวังเปิ้งลูกแก้วบุญมี สืบปุรีแตนป้อ ได้อยู่ต่อยาวไป ต๊าวภูบาลธิราช ก็หื้ออามาตย์ต่างต๋า หื้อไปป่าวแก่ประจาตังหลายมวลหมู่ หื้อได้ฮู้ความในว่าต่อนี้ไปไปนา บ่เนิ่นจ๊า 7 วัน กูต๊าวหอจันทน์ยศอาจ จักหื้อไพราชบุญเรืองเสวยเมืองแตนป้อ เป๋นหลักก่อแก่ปุรี หื้อสวัสดีจื้นจอย หื้อไพร่น้อยเจยบาน หายหมองผานโศกเศร้า กันต๊าวเจ้าไขปาน เสนาอามาตย์ยันรีบฮ้าวร้องเอิ้นป่าวเร็วไป ทั่วเวียงใจ๋ข้างนอก ผับบานนอกสีมา จาวประจามวลหมู่ เข้ามาสู่โรงกั๋น ม่วนเล่นกั๋นจุอย่าง ต๋ามอันใผจ้างใผโหม กั๋นจุมนุมพร้อมหน้า ต๋นเจ้าฟ้าจิตตราชา ก็หื้อหน่อพุทธาน้อยนาฏ นั่งเหนืออาสนะ แล้วอุสาภิเษกอดิเรกมงคล ยกยังต๋นหน่อเนา หื้อเป๋นเจ้าแตนเมือง เอานางบุญเรืองหน่อลางาม เงินฟ้าสรีก๋องคำ บุญจักนำบ่แล้ว หื้อเป๋นนางแก้วเตวี เจ้าปุรีจิตตราช และนางนาฏสลีจันตา อันเป๋นปิต๋ามารดาหน่อไท้ นั่งอยู่ใก้ถวายปอน ว่าหื้อสองผู้ทอนลูกเต้า อยู่เตี้ยงเต๊าสุขเจยบาน เคราะห์ภัยมารถอยร้าย อย่ามาใก้เบียดขวี ตี้จะมียศยาว 101 เต้า ขาบสมปานเดชเต๊อะ ว่าอั้นก็มีอันแลนา ตาโต ปัฏฐายะแรก แต่นั้นไปไปนา เจ้าหน่อหล้าบุญมี เสวยปุรีแตนป้อ สร้างสืบก่อสมปาน เหิงเมินนานหลายหลาก บ่มีขวากเสียนหนาม โยธาหลามมวลหมู่ ได้อยู่สุขเย็นใจ๋ จุมเจ้าไตรไพร่น้อย อยู่กั๋นสุขจื้นจ้อยเจยบาน สุขสำราญไขว่ห้องโขงเขต ต้องเสวยหงสา จุมพญาต่างด้าว อยู่เขตด้าวแดนไก๋ ต่างก็ไหลมาสู่บ่ขาด อยู่นำหน้าปากั๋นมาน้อมไหว้ ขออยู่ใต้สมปาน นำปัณณาก๋ารหลายหลาก เข้ามาฝากตึงวันตึงวัน หน่อจอมทานน้อยนาฏ คือเจ้าไพร่ราชกุมาร ก็ไขขานบอกกล่าวแก่ต้านเต๊าต่างเมือง โยธาเรืองหนุ่มเฒ่าอามาตย์เก๊าและเสนา พร้อมเจ้าปัจจาน้อยใหญ่ ได้ฮู้ไขว้ต๋ามรายว่า ดูราต้านตังหลายเอ๋ย มวลหมู่แม้นใค่อยู่สวัสดี จุ่งปากั๋นเว้นหนี อันเป๋นบาปกรรมหยาบ คือว่าบาปนานา ฮู้คุณป้อคุณแม่หน่อไท้ ฮู้คุณเจ้าปิต๋ามารดา คุณเอาอาณาป้า คนบาปก้าปาลา อย่าเอามาอยู่ใก้ จั้งปาหื้อได้เสียสรี ตางบ่ดีจั้งปาไป โบราณไขแต่ก่อน เจ้นปู่หม่อนสอนมากั๋นว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปาลาต่ำไต้ จุ่งหื้อได้แสนยอด บัดนี้มันมีโต้ษเหลือหลาย ดั่งเอาสัตว์ร้ายแวดล้อม คืองูเห่าห้อมคอคำ มาวางต๋ามก๋ำกอด มันเกียงมันเตี้ยงตอดตั๋วเฮา หื้อหมองเหงาโศกเศร้า หรือถอยไร้เคืองเข จุ่งปากั๋นมีขันตีเตี้ยงมั่น อดเยื่อนกั้นกระตำก๋าน อดทำก๋านทำงาน อย่าแจ้งอย่าด่า อดกำด่ากำติฉินนินทา อดต่อกำนานาว่าร้าย หื้อมีเมตต๋าแผ่กว้าง บ่กึ๊ดอ้างเป๋นภัย ว่าสัตว์ใดๆ ในโลกได้ตุ๊กข์โศกเคืองกา จุ่งปากั๋นมีกรุณา จื้นจ้อยใจ๋ใฝ่ฮอยยินดี ปลดป่อยมีมันออกไปจากคอกของมัน อย่าขังไว้หรือได้ปั่นยื่นตอน ข้าวน้ำป้อนอาหาร แม้นมีคนมาขออะหยังขอตานมาไกล อย่าหมัดไม้มัวดำ ได้ไขกำแจ้งป้อย หื้อเขาต่ำก้อยหมองขี มีบ่มีก็อู้หื้อเขาฮู้ขียา จุ่งมีมุทิตานั้นเล่า หันคนหนุ่มเฒ่าหญิงจาย สัตว์ตังหลายมวลหมู่ ได้สุขอยู่เย็นใจ๋ ป๊นจากโพยภัยลำบากใจ๋นั้นหากยินดี แม้นยศศักดิ์มีเขามีมักเต้า ไหลหลั่งเข้ามาหนุน กึ๊ดเป๋นบุญปางก่อนมาไล่ต้อนต่อตำ ปิยานำคำเจ้าบ่กึ๊ดเล่าอิจฉา อุเบกขานั้นเล่าบ่โศกเศร้าเคืองกา ปาริเวทนาต่ำก้อย เมื่อหันสัตว์ใหญ่น้อยวำวาย หรือได้ต๋ายกล้าพาก ได้ตกลำบากเคืองขี ใจ๋นั้นดีอยู่มันบ่ไหวหวั่นไปมา คนนานาใหญ่น้อยจักต่ำก้อยหมองผาน หรือสำราญคำเจ้า ย้อนกรรมเก่าของใผของมัน ยามบาปตันตอบสายเตี้ยงตกร้ายทารุณ ยามมีบุญจ้วยก้ำได้ล่วงล้ำอันตราย คนญิงจายลูกไตเกิดมาใจ๊เวรกรรม กึ๊ดต๋ามธรรมดังอี้ นักปราชญ์กล่าวจี๊ไขจ๋าว่าเป๋นอุเบกขาล้ำเลิศ ปาหื้อเกิดสุขเจยบาน หมั่นหื้อตานจะใจ๊ มีศีลไว้จุ่งปากั๋นฮักษา ภาวนาค่ำเจ๊า เอาเป๋นห่อเข้าตางเตียว เปื้อหื้อเร็วไปรอดเวียงแก้วยอดเนรปาน กั๋นหนอตะลงญาณไพราช กล่าวเสียงขาดสุดกำ เต๊าหอคำมวลหมู่พร้อมหน้าอยู่หลวงหลาย ตังญิงจายหนุ่มเฒ่าอามาตย์เก๊าและเสนา ต่างก็โสมนัสสาจื้นจ้อย จ๋ากล่าวถ้อยกำดี ว่าจักเว้นหนีตางอันเป๋นตางดำ บำเพ็งธรรมอันประเสริฐ หื้อได้เกิดสุขเจยบาน ส่วนว่าเจ้ากุมารไพราชก็หื้ออามาตย์ต่างต๋าตกแต่งดาไว้ถ้ายังเครื่องงาอลังก๋าน เงินคำคานมากเต้าถวายแก่เจ้าแดนไก๋ ตังไพร่ไตน้อยใหญ่ ถ้วนหน้าไขว่ญิงจาย เขามีใจ๋ผายจมจื้นปีติตื่นยินดี แล้วก็อัญจุลีขับไหว้ เจ้าหน่อไท้บุญหนาจ๋าอำลาปิ๊กคืนสู่ยังตี้อยู่ของใผของมันก็มีหั้นแลนา ตาตุปะรัง ลำดับนั้นไปไปนา บ่เนิ่นจ๊าเหิงนาน เต๊าภูบาลจิตรราช อันเป๋นป้อเจ้าน้อยนาถพุทธา และนางสรีจันตาผู้เป๋นแม่ ก็เถิงเฒ่าแก่รวยแรง เปียธิแฝงบ่ขาด เข้ามาปาดอินทรีย์ ก็ได้ต๋ายละหนีกล้าพรากจีวิตจากเมืองคน ก็ได้เอาวิญญาณของต๋นไปเกิดจั๊นฟ้าเลิศเมืองสรวงสวรรค์ ส่วนจอมธรรมบุญกว้างบ่รีดม้างกองดี ก็ทำต๋ามประเพณีแต่ไท้ หากสืบไว้เมินนาน ก็ได้ส่งสก๋านเลิกซากยังศพซากป่าของป้อแม่ ต๋ามประเพณีบ่หื้อหนีแบบเบา ต๋ามรีตเก่าเดิมอ่อนก็มีหั้นแลนา อันถ้าในกาละนั้นในเมืองใหญ่หังหงสาวดี อันหน่อมุนีบุญกว้างเป๋นเจ้าจ๊างเสวยเมือง ก็ดูรุ่งเรืองตุ๊กสิ่ง ข้าวน้ำยิ่งปัจจัย คนเวียงใจ๋ใหญ่น้อยก็อยู่กั๋นสุขจื้นจ้อยสวัสดี เงินคำมีบ่ไร้ ดูตั้งใจ๋เตตาน คนใจ๋พาลกาหยาบ คนกระตำบาปหึกหนา แสวงหาบ่ได้ คนยากไร้บ่หันมี จาวปุรีน้อยใหญ่ ปฏิบัติต๋ามศีลต๋ามธรรม บ่ใจ๊กำก้าหยาบ บ่ใจ๊กำก้าหยาบ เว้นจากบาปปานผานี ส่วนเต๊าหอใจ๋ธิราช หื้อตานบ่ขาดสักวัน เป๋นนิรันดร์จะใจ๊ บ่เว้นไว้สักวัน คนต๋าผานใจ๋กั๋นอยาก คนตุ๊กข์คนยากอนาถา เขาขอเข้าของหาบ่ได้ คนยากไร้เครื่องขี่ ยินข่าวมีเถิงหู ก็ไหลมาจูกั๋นเป๋นหมู่ เข้ามาสู่ขอตึงวันตึงวัน เจ้าก็ปั๋นเสียงไขว่ บ่เว้นไว้สักคน ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงนางหน่อเนาสะหลีกองคำ บุญหนานำบ่ขาด นางน้อยนาฏเตวี ก็ได้ตรงกับพระมีต๊อง 10 เดือนไขว่ เถิงต้านนางบุญหนาหน่อเนา ก็ผาสูติลูกเต้าหัวปี๋ ผิวพรรณดีสะอาด เหตุว่าเป๋นเจื๊อจาติกษัตราผู้มีบุญ อันได้มาหนุนจาติแล้ว ส่วนต๊าวต๋นแก้วมุนี ก็ใส่จื้อดีปันหมายแก่ลูกจายน้อยหน่อ ต๋ามนามของป้อปิต๋าเป๋นนามาจื้อซอย ว่าเจ้าอ่อนน้อยอภัยราชกุมาร ก็อยู่สำราญบ่ขาด บ่มีพยาธิมาเบียนเคี ซ้ำลืนสะหรีจุอย่าง ปอจักยั้งไปมา ฮู้จักจ๋ากล่าวอู้ฟัง ปอฮู้กู้กำกำ ส่วนนางต๋ามนผู้แม่ ซ้ำมีต๊องแต่เดือนนาคบไขว่ ก็ผาสูติได้ลูกคนตี้สอง นามมีจื้อนวาอาม รูปร่างงามหลายแหล่ สองป้อแม่เจยจม อุ้มกอดนออมดมน้อยนาฏ อยู่บ่ขาดตึงวัน แล้วก็ใส่จื้อลูกเต้าคนตี้สองว่าประภาวดี เปื้อหื้อเป๋นสะหลีแก่ลูกจุคนคน อยู่จื้นจ้อยเจยบาน ฝูงภัยมารถอยร้าย เจ็บป่วยไข้พยาธิบ่มาปาดในต๋น ฮู้กำคนเตื้อเล็กเตื้อน้อย ได้กล่าวถ้อยปิยา พระปิต๋าต๋นป้อก็ฮักสองหน่อเสมอกั๋น ปี๋เดือนวันปันจอดต่อเต้ารอด 17 วัสสา หน่อพุทธาธิราชก็ป๋งขาดปุรี หื้อลูกบุญมีคนเก๊า คือเจ้าหน่อเนาภัยราช อภัยราชกุมาร บุญสมปานมากกว้าง ได้สืบสร้างแตนเมือง หื้อรุ่งเรืองไปหน้า ยกนางหน่อหล้าประภาวดี เป๋นเตวีเตียมบาทเสวยราชย์ตวยกั๋น ตุ๊กคืนวันค่ำเจ๊าบ่โศกเศร้าประก๋านใด จาวเวียงใจ๋ใหญ่น้อย สุขจื้นจ้อยสวัสดี ก็ย้อนปารมีแห่งเจ้า ปกห่มเกล้าบังบนก็มีอันแลนา ตาโต มหาสัตโต อันว่าพระมหาสัตว์เจ้าหน่อมุนี เสวยปุรีใหญ่กว้าง บ่ห่างร้างจากศีลธรรม เมินนานำมากเต้าได้ 120 ขวบเข้าวัสสา ก็เถิงแก่ความชราเฒ่าแก่เปียธิแผ่เติงตาน กันดับขันธ์จิตขาดก็ไปเกิดผาสาทตุสิดา เสวยส่วงสวรรค์ ส่วนจายายอดซอยงาม จื้นจ้อยสะหรีก๋องคำ และคนหนานำมวลหมู่ มีศีลอยู่กับตั๋วกับต๋น จุผู้จุคน เว้นกรรมหยาบนานา กันไกกามวยม้าง ก็ได้ไปอยู่สร้างเมืองบน เขาจุคนคนจื้นสู่สำราญอยู่ตุ๊กคืนวัน ดั่งหลับฝันแล้วตื่น ได้จมจื้นเมืองสวงสวรรค์ ก็มีอันแลนา สัตถา อิมัง ธัมมเตสนัง อาหาริตวา จาติปะเก สันตา จาตะกัง สะโมทะเนสิ อันว่าพระสัพพัญญูพระพุทธเจ้า อาหาริตวา นำมายัง อิมัง ธัมมเตสนัง ยังธรรมเตสนาอันนี้ ประกาเสตวา เราจักสำแดงจตุสัจจะ ยังธรรมประก๋านสี่ประก๋าน คือทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ มรรคสัจจะ หื้อแก่จาปริษัทตังหลาย ปริโยสาเน ในพระธรรมเตสนา โมทาเนสี ก็ได้เถิงแก่พระธรรมเตสนา สักโข และจะ อันว่าพญาอินตาตังหลายได้ทำบุญหื้อตานแล้ว ก็เขาตังหลายก็ไปเกิดในตี้อันสมควรแห่งต๋น ต๋ามดั่งเตสมา เสสาจะนา พุทธาปริโยสาเน ส่วนอันว่าคนตังหลายมวลหมู่ อันตั้งอยู่ในศีลธรรม เป๋นอาจิณกึ๊ดรอด บ่ละตอดตังตาน ศีลดวงบานแปดห้า ได้ตั้งหน้าฮักษาบุญนำปาสะแล้วไส้ คือหากได้ปริษัทตังสี่ ภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ญิงจายในกาลบัดนี้ ก็ได้เถิงโสดาอันวิเศษ ได้ไปเกิดเป๋นเตวบุตรเตวดา อยู่ในฟากฟ้าสวงสวรรค์ ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุไพราชกุมารผูกถ้วน 14 อันเสี้ยงสุดซ้อยบัวระมวล กาละควรเต้านี้ก่อนแล ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา จาดกเรื่องไพราชกุมาร ต๋อนสุดท้ายก็จบลงเพียงแค่นี้ ขอขอบคุณเนอะ ตี้ได้ปู๋จากัณฑ์เทศน์มา ก็มีแม่จันสม ใจปัญญา แม่จันสม ใจปัญญา บ้านบวกก๊าง สันก๋ำแปงปู๊น สันก๋ำแปง ได้โอนปัจจัยมา มาปู๋จากัณฑ์เทศน์ ขอขอบคุณแม่จิรพันธ์ โมป้อ ได้ปู๋จากัณฑ์เทศน์มา แม่เทียมจันทร์ แม่เทียมใจ ได้ปู๋จากัณฑ์เทศน์มาตวย แม่เทียมจันทร์ แม่เทียมจันทร์ ปะกั๋นตี้ลำปางวันนั้น เปิ้นก็ได้ปู๋จากัณฑ์เทศน์มาตวย ขอขอบคุณแม่สลินทิพย์ บุญเลิศ แม่แดง คุณวิเศษ ประนอม กันทวงศ์ ขอขอบคุณแม่จันสม ใจปัญญา ตี้ทักทายมาตางเฟซ หลังจากตี้ป้อออกศรัทธาญาติโยมตังหลายได้ฟังพระธรรมเตสนาจาดกเรื่องไพราชกุมารต๋อนสุดท้าย แบบทำนองแบบปื๊นเมืองเหนือ ก็ได้จบลงไป ตี้จบลงไปก็จะขอสรุปใจ๋ความโดยย่อๆ หลังจากตี้ไพราชกุมารและนางสลีกองคำ ปิ๊กยังบ้านยังเมือง เปื้อไปตี้หงส์หังสาวดี อันเป๋นป้อแม่ของเจ้าไพราชกุมาร เมื่อไปเถิงสองป้อแม่ก็ยังมีความสุขสบายดี ต๋ามชรา ความเฒ่าความแก่ก็มาเถิง สองป้อแม่หันลูกก็ดีอกดีใจ๋ จากไปเถิง 7 ปี๋ป๋าย ต้านพญาก็สั่งหื้อ ป้อแม่ก็สั่งป่าวประกาศหื้อจาวประชาได้มาจุมนุมกั๋น ภายใน 7 วันเนี่ยจะอภิเษกมงคลหื้อเจ้าไพราชกุมารหรือหน่อโพธิสัตว์เจ้าได้ขึ้นนั่งเป๋นพญาเจ้าเมืองต่อไป พร้อมโดยอภิเษกยกยังนางสลีกองคำหื้อเป๋นราชเตวี เจ้าปุรีจิตรราชอันเป๋นป้อ และแม่สลีจันตาอันเป๋นแม่ของหน่อโพธิสัตว์เจ้า ก็อวยปอนหื้อแก่ลูกตังสอง ตั้งแต่นี้ไปขอหื้อลูกป๊นเคราะห์ป๊นภัย อยู่ดีมีสุข อายุมั่นยืนยาว เจ้าไพราชกุมาร ปกครองบ้านเมืองประชาราษฎร์ อยู่กั๋นอย่างร่มเย็นเป๋นสุข เจ้าเมืองหังสาวดีคนใหม่ เมื่อประชาราษฎร์ตังหลาย มาจุมนุมมาพร้อมหน้าพร้อมต๋ากั๋น เจ้าก็ถือโอกาสขอบคุณ และบอกกล่าวเตื๋อนแก่ประชาราษฎร์ตังหลายว่า หื้อสูเจ้าตังหลายปรารถนาอยากจะมีความสุขความเจริญ สูเจ้าตังหลายปรารถนาอยากอยู่สวัสดีมีความสุข หื้อปากั๋นเว้นหนีตางบาปหยาบจ๊าเน่อ จุ่งปากั๋นมีศีลมีธรรมอย่าได้ขาด หื้อปฏิบัติในศีลห้า อย่าได้ฆ่าสัตว์ อย่าได้ทรมานสัตว์ สัตว์ทุกตั๋วทุกต๋น มีความกั๋วต๋ายเหมือนกั๋นทุกตั๋วทุกต๋น บ่ว่ามนุษย์และสัตว์เดรัจฉาน อย่าได้เข่นฆ่าซึ่งกั๋นและกั๋น อย่าได้เบียดเบียนซึ่งกั๋นและกั๋น อย่าได้ขาด อย่าได้ประมาทต่อ อย่าได้ไปถือเอาสิ่งของของคนอื่นมาเป๋นของต๋น อย่าได้เป๋นคนขี้ลักขี้ขโมย อย่าได้ผิดลูกผิดเมียคนอื่น อย่าได้พูดเท็จพูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ อย่านำสิ่งเสพติดอันตี้จะทำหื้อเสียสุขภาพมาเข้าสู่ร่างกาย นี่เปิ้นฮ้องว่ารักษากายวาจ๋าหื้อดีเลาะเรียบร้อยดีงาม อยู่ตึงมื้อตึงวัน อย่าสูเจ้าตังหลาย อย่าได้ประมาทต่อป้อต่อแม่ของต๋นเน่อ ฮู้จักคุณปิต๋ามารดา ฮู้จักคุณครูบาอาจ๋ารย์ ฮู้จักคุณปู่ป้าน้าอา อย่าได้คบคนปาลา ถ้าเฮาไปคบคนปาลา มันจั้งปาหื้อเสียข้าวเสียของ หื้อปากั๋นเว้นเสียไก๋เน่อ คนปาลา คือคนผาลนั่นน่ะ ก๋านคบคนปาลาเหมือนกับเอางูเห่ามาเลี้ยง มันจั้งแว้งขบเห่าเจ้าของ เหมือนดังกำโบราณตี้เปิ้นบอกว่า ก๋านเว้นหมาหื้อปอศอก ก๋านเว้นวอกหื้อปอวา เว้นคนปาลาต่ำใต้ เว้นได้แสนโยจนะ อี้ เปิ้นว่าอย่างอี้ แสนโยจนะ แสนโยชน์น่ะ โยชน์นึ่ง หนึ่งโยชน์หมายเถิง 20 วานะ เปิ้นว่า 20 วาเป๋นหนึ่งโยชน์นะ เปิ้นอย่างตี้เฮาท่องกั๋นเมื่อก่อน 20 วาเป๋นหนึ่งโยชน์ นี่เปิ้นเปรียบเทียบไว้ว่า เว้นคนปาลาต่ำใต้ เว้นได้แสนโยชน์ แสนโยชน์มันจะมีกี่วา พอเอา 20 วาต่อหนึ่งโยชน์ เอาไปคูณตวยกั๋นแล้ว มันจะเป๋นล้านวา หื้อสูเจ้าตังหลายจุ่งมีขันติเน่อ เนี่ย พญาองค์ใหม่เตื๋อนแก่ประชาราษฎร์ตังหลาย หื้อสูเจ้าตังหลายจุ่งมีขันติ คือความอดทน อดทนต่อก๋านต่องาน อย่าไปอ้างหนาวนัก ฮ้อนนัก เย็นนัก อดต่อกำด่ากำแจ้ง อดต่อกำเจ็บใจ๋ อดต่อกำติฉินนินลาว่า วินตินอินนินทาว่าร้าย คือมีขันติความอดทน อย่ามีความโมโหโกธาโขดเกลียด ทำจิตใจ๋สบายสบาย อดทนต่อก๋านต่องาน อดทนต่อก๋านเจ็บไข้ได้ป่วย หื้อมีเมตต๋าแผ่กว้างแก่มนุษย์และสัตว์เดรัจฉาน อย่าได้เป๋นคนใจ๋จืดใจ๋ดำ หมั่นปากั๋นหื้อตาน รักษาศีล เมตต๋าภาวนา สูเจ้าตังหลายจักอยู่ร่มเย็นเป๋นสุข ป๊นจากตุ๊กข์ ป๊นจากความลำบาก เพราะทำกรรมดี เมื่อหน่อโพธิสัตว์เจ้าได้บอกได้เตื๋อนแก่จาวประชาราษฎร์ เขาก็ดีอกดีใจ๋ นำเอากำสอนกำเตื๋อนไปประพฤติปฏิบัติ หื้อได้อยู่ร่มเย็นเป๋นสุข ส่วนป้อพญาจิตรราช อันเป๋นป้อของหน่อโพธิสัตว์เจ้า ก็มีอายุเข้าวัยชรา ทั้งสองป้อแม่ คือพญาจิตรราชกับนางสลีจันตา ก็ดับขันธ์ลาจากโลกนี้ไป หน่อโพธิสัตว์เจ้าพร้อมด้วยเสนาอามาตย์ก็ทำก๋านเลิกซากส่งสการต๋ามประเพณี ต๋ามประเพณี ส่วนหน่อโพธิสัตว์เจ้าก็ได้ครองบ้านครองเมืองมาเป๋นเวลาเมินนาน ก็ได้มีปุตตาสองคน ภายหลังก็มีลูกอยู่สองคน ตั้งจื้อว่าอภัยราชกุมาร เนี่ย เจ้าภัย